షుగర్ పేషెంట్స్ చపాతీ రోటీ కాకుండా రైస్ తినొచ్చు. డాక్టర్ రైస్ షుగర్ ఫ్రీ రైస్, డాక్టర్ రైస్ డయాబెటిక్ రైస్, అతి తక్కువ గ్లైసెమిక్ ఉండే రైస్ డాక్టర్ రైస్. హలో, వెల్కమ్ టు news8 తెలుగు ఛానల్. దిస్ ఇస్ paritala murthy. ఈ రోజు మీకు ఒక సర్ప్రైజ్ వీడియో చేయబోతున్నాం. బిగ్ బాస్ లో ఎవరు గెలుస్తారు ఏంటి అని చిలక జ్యోతిష్యం ద్వారా అడగబోతున్నాం. ఎవరు నెంబర్ 1, 2, 3, 4 ప్లేస్లు అనేవి వస్తాయి అనేది ఈ వీడియోలో మీకు సర్ప్రైజ్ వీడియోలో చూపించబోతున్నా. మనతో పాటు సార్ ఉన్నారు. సార్ మీ పేరేంటి సార్? శ్రీనివాస్. యాక్చువల్గా ఇది మూఢనమ్మకాలని మనం ప్రోత్సహించడం కాదు, జస్ట్ ఫన్ వీడియో. సో మీ అందరికీ తెలుసు, ఎప్పుడు కూడా చేస్తూ ఉంటా. సీజన్ 1 కానీ, సీజన్ 2 కానీ, సీజన్ 3 కానీ, సీజన్ 4 కానీ మనం దీని గురించి చెప్పుకుంటూనే ఉన్నాం. సో ఈ రోజు మన దగ్గర నలుగురినే పెట్టాను. అర్జున్ ని నేను ఎవడ్ చేసా. చూడండి, 4 కార్డ్స్ నా దగ్గర ఉన్నాయి, ఆయనకి ఇస్తున్నాను. నలుగురిలో అమర్దీప్ ఉన్నాడు, మీకు శివాజీ ఉన్నాడు, యావర్ ఉన్నాడు అండ్ పల్లవి ప్రశాంత్, నలుగురు ఉన్నారు. మీరు చూడండి, డిఫరెంట్ దాంట్లో పెడతారు. దాన్ని బట్టి చిలక తీస్తుంది, దాన్ని బట్టి మనం ఏంటనేది మాట్లాడదాం. సో ఇప్పుడు మనం ఆయనకి కార్డ్స్ ఇచ్చాము, ఆయన పెడుతున్నారు చూడండి. మన రోడ్డు మీద ఉన్నాం కాబట్టి కొంచెం డిస్టర్బెన్స్ వస్తుంది, ఏమనుకోవద్దు. హారన్ సౌండ్స్ వస్తాయి. సో అన్ని కూడా పెడుతున్నారు ఆయన. మన టాప్ యాంగిల్ లో చూద్దాం. చూడండి, పెట్టాడు, అమర్దీప్ని పెట్టాడు, శివాజీని కూడా పెట్టారు అండ్ యావర్ని కూడా పెట్టారు. సార్ బాగా షఫిల్ చేయండి సార్, మా వాళ్ళు నంబర్ లేదంటే షఫిల్ చేస్తున్నారు. ఇప్పుడు మనం నెంబర్ 4 నుంచి వద్దాం సార్. నెంబర్ 4 తీయండి సార్. 4th పొజిషన్ నుంచి మాకు చెప్పండి, మా వ్యూవర్స్ కూడా సస్పెన్స్ ఉండాలి కదా. సో నెంబర్ 4 ఎవరు బిగ్ బాస్ లో? చిలక రామ్మ, చెప్పమ్మా చిలకమ్మ. చిలకమ్మ తీయమ్మ, కార్డు తీయమ్మ. కార్డు ఇచ్చిందమ్మా. ఎవరొచ్చారు? ఓ, యావరికి నెంబర్ 4 ఇచ్చారేంటండి. అబ్బా, కరెక్ట్ గా తీసింది చిలక. ఓకే, నెంబర్ 3rd పొజిషన్ చిలకమ్మ రామ్మ. ఇది కంటిన్యూషన్ వీడియో అండి, ఇందులో జిమ్మికి ఏం లేదు. నెంబర్ 3rd పొజిషన్ ఏదో వచ్చింది. ఓ, శివాజీ గారు విన్నర్ కాదంటయ్యా, డిసైడ్ చేసింది చిలక. నెంబర్ 3rd. ఓకే, నెంబర్ 2nd పొజిషన్ చెప్పండి మాకు. 2 షఫిల్ చేయండి. మా వాళ్ళ వ్యూవర్స్ నంబర్ లేదంటే ఇంకా రామా. నెంబర్ 1. నెంబర్ 2 పొజిషన్ తీసిందండి, మిగిలిన వాళ్ళు నెంబర్ 1గా. ఓ అమర్దీప్ బ్రదర్ రన్నరప్ గా మిగిలిపోతాడా? ఇంకా మిగతా కార్డు తీసేయండి, అది మనకు తెలిసిందే కదా. నెంబర్ 1 ఈజ్ ద విన్నర్ ఆఫ్ బిగ్ బాస్. రైతు బిడ్డని విన్నింగ్ అని చెప్తుంది చిలక. మరి మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి. సో ఇది ఫ్రెండ్స్, చూసారు కదా, చిలక చెప్పింది నెంబర్ 1, 2, 3, 4 ఎవరు అనేది. సో ఇంకో వీడియోతో మళ్ళీ కలుస్తున్నాం. దిస్ ఇస్ paritala murthy సైనింగ్ ఆఫ్. బై.